এখন আইয়া আবরা বাদশায় তুমার যুদ্ধ বিধ্বস্ত দেশ, এখন স্কুল ভাঙ্গা, কলেজ ভাঙ্গা, রাস্তা ভাঙ্গা, পথ ভাঙ্গা, ইতা ভাঙ্গা, পুল ভাঙ্গা, অতা সারা ঠিকঠাক করাত তাইন লাগছইন। খুব মগ্ন অইয়া দেশরে আবার সুন্দরভাবে গড়িয়া তুলাত লাগছইন। ইত বছরে কাম শেষ অইয়া আইতে না আইতে আইছে হজর মৌসুম। কিতার মৌসুম? আর দেখে এমন থাকি কিছু মানুষ উটর উপরে সোয়ার অইয়া আর গাইট গাটুরি লইয়া আগুয়াইতরা আর খালি কইন, "لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك।" আবরায় কইন, "ইতা কিতা রে? ইতা তো আর জীবনে হুনছি না। ইগুন কানো যাইতা? ইতা কিতা কইন?" তখন নয় ইসলাম ধর্ম নায়, আল্লার রসুলর জন্মর আগর মাত চলের ইতা। ঈসাই ধর্ম চলের। কুন ধর্ম চলের? ঈসাই ধর্ম চলের। হউ ধর্মর মানুষ অইয়া বয়তুল্লাহ তোয়াফ করতা। বয়তুল্লাহ ইখান বানানির থাকি লইয়া ইখানর তোয়াফ বন্ধ অইছে না। ইয়া আল্লাহ, যেমনে তুমার ইখান হুনছে আবরায় কইন, "না, না, না। আমার দেশ থাকি গিয়া মক্কা, আর হনো গিয়া তুমার আল্লার ঘর এখান তোয়াফ করতা, হইতে পারে না, আমি কাউকে যেতে দিব না। প্রয়োজনে আমার দেশর রাজধানীত অলাখান তুমার আল্লার ঘর দ্বিতীয় আরোকটা বানাইয়া লইমু, আর অনো তারা তোয়াফ করবা।" জুরে কউক্কা নাউজুবিল্লাহ। অনো বানাইয়া লইছে এমনর রাজধানী সানাত একটা ঘর, বয়তুল্লাহর লাখান বানাইয়া কইছে, ইখান বয়তুল্লাহ 2, অর্থাৎ আল্লার ঘরর 2 নম্বর ঘর। জুরে কউক্কা নাউজুবিল্লাহ। বানানির বাদে ইখানর তো তোয়াফ আরম্ভ করাইতো নানি। এখন আনুষ্ঠানিক উদ্বোধন করার বাদে ইখানো জনসাধারণর লাগি ছাড়িয়া দিতো। অউ আনুষ্ঠানিক উদ্বোধন করতে কইলো, ইথিওপিয়ার সম্রাট নাজ্জাশির বাদশায় আইয়া তাইন অখান উদ্বোধন করবা, আর এর বাদে হকলে ইখানর তোয়াফ করতায় পারবায়। অউ তারিখ ঠিক অইছে। আর এমনর রাজধানী সানাত জাগায় জাগায় গেইট বান্ধা অইছে, জাগায় জাগায় পতাকা উত্তোলন করা অইতে, জাগায় জাগায় তুমার ল্যাম্প বাতি জ্বালানি অইছে, খালি ঝিলমিল ঝিলমিল, রাস্তা পরিষ্কার, ড্রেন পরিষ্কার, হকলতা পরিষ্কার, পিনপিনা। মক্কাত থাকি তারা গেছইন নয়জন মানুষ ব্যবসা করবার লাগি এমন। ইতা ইনো হামাইয়া গিয়া কইন, "কিতা রে, ই খাইল চাইরোবায় গেইট বান্ধা দেখি, চাইরোবায় পতাকা লাগাইল দেখি, কিতা ক্রিকেট খেলা উলা অইতো নি না কিতা ইনো?" ইতায় কইন, "তুমরার বাড়ি কানো? তুমরার বাড়ি কানো?" বুলে, "তে আমরার বাড়ি মক্কাত।" বুলে, "তুমরা জানো না নি কুনতা?" বুলে, "না, ই গেইট গেইট দেখি আমরা কইয়ার কুনতা খেলা উলা লাগলো নি না কিতা, হকলতা দেখি পরিষ্কার।" বুলে, "তে না, না, খেলা নায়, খেলা নায়, আমরার জালিম আবরা বাদশায় অনো এমনও আল্লার ঘর 2 নম্বর এখান বানাইয়া লইছে, আমরা নিষেধ দিয়াও পারছি না, আমরার কথা মানে না, বেদুইতে মাতিলে জেলো হারাই দে।" বেদুইতে মাতিলে কিতা করি দে? জেলো হারাই দে। এখন মাতর আর কুনু আমরার ইয়ে নাই, কুনু তুমার শক্তি নাই। এখন হে অখানরে সম্রাটরে দিয়া আগামী কাইল উদ্বোধন করাইতো, এর কারণে হকলতা গেইট উইট বান্ধা আর হকলতা পরিষ্কার, আর কুনতা নাই। ইতায় কইলা রে, ব্যবসা বাণিজ্য তো জীবনে বউত করছি, তে আর 2 নম্বর যেখান বানাইছে, আইজ রাইত অখান পয়লা দেখি নিতাম। সুবহানাল্লাহ কও না। কইয়া রাইত তারা নয়জন রওয়ানা দিছে, অউ ঘর যেখান বানাইছে অখান দেখবার লাগি। আর হিতা তো দেশর মানুষ যেতা যার যারির ঘুমাই গেছইন, কাইল আনুষ্ঠানিকভাবে উদ্বোধন অইতো, যেগুইন তুমার চেলা চামুন্ডা আছইন, ইতায় তো খেছিয়া খালি জিন্দাবাদ দিতরা। আর যেইনতাইন তুমার আল্লার হাছারর মায়ার বন্দার বান্দি, এরা খালি শেষ রাইতো গিয়া চকুর পানি ছাড়িতরা। বুলে, "তে ও আল্লাহ, জালিমর লগে পারিয়ার না, কিন্তু ইতা সবতার বাদে তো তুমার ক্ষমতা বেশ। আল্লাহ, তুমি দেখরায়।" তাইন তাইন হতাইয়ার কান্দনো, আর এইন তাইন তুমার খালি নারিং বিরিঙ্গ। নাউজুবিল্লাহ, কও নাউজুবিল্লাহ। নয়জন গেছইন আর গিয়া বয়তুল্লাহ যেখান বানাইছে আল্লার ঘর 2 নম্বর হামাইতে, ইনো গিয়া দেখে পুলিশ বাহিনী। ইতা কইন, "এই, তুমরা কারা রে, এইদিকে কি জন্য আসছো?" বুলে, "তে আমরা আইছি অনো, আবরা বাদশা এখান আল্লার ঘর বানাইছইন, অখানতা দেখতাম।" কইন, "এইরকম ঢুকার কুনু অনুমতি নাই। আগামীকাল আনুষ্ঠানিক উদ্বোধনের পরে তুমরা এই ঘরের চতুর্দিকে চক্কর দিতে পারবে, ঘর দেখতে পারবে।" তারা কইন, "বার ইতার আন্দাজ করা যাইতো নায়, আল্লায় বানাইছে তার ঘর মক্কা, যে ঘর সাত চক্কর দিলাইলে অলাখান আল্লায় নিষ্পাপ বানায়, যেলাখান মার পেট থাকি নিষ্পাপ জন্মছে, আর অখানর ডুপ্লিকেট বানাইছে অনো না।" তারা নয়জনরে আল্লায় শক্তি অলা দিছে, আর ই ঘর ফারাদারি করবার লাগি যতটা পুলিশ আছলা, অগুইন সারারে ই নয়জনে বান্ধিলাইছইন। আর খালি আত বান্ধিছইন না, লগে ঠেঙ্গও বান্ধিছইন। কইন দৌড়াইয়াও কুনু চাচা কুনুবায় যাইতায় নায়, দৌড়াইয়াও কুনু চাচা কিতা করতায় নায়, কুনুবায় যাইতায় নায়, উন্দুরর গাতো হামানি ছাড়া। কও না একবার আল্লাহু আকবার। আর দিলে কও না আল্লাহু আকবার। বান্ধিয়া অগুইন্তরে ঘরর এক কুনাত থইয়া তারা হামাইছইন, হামাইয়া পয়লা দেখছইন, বাহ, যেজাত ফুল উল লাগাইছইন, ঘ্রাণওয়ালা ফুল। তারা কইন, "আমরার আল্লায় বানাইছইন ঘর বয়তুল্লাহ মক্কাত, আর তুইন দুই নম্বরি বানাইছস জালিম খানর, ডাকাইত খানর। তে আর যেতা বাটো আছে কিছু বরকত হাসিল করিলিতাম।" কইয়াউ তারা তুমার ঘরর ভিতরে নিশ্চিন্তা বইছইন, আর বইয়া ট্যাঙ্কিত যা ময়লা আছিল যার যারির ছাড়ছইন। আর যেইন এখারে পারছইন না, কুতাই খাতাইও কিছু ছাড়ছইন, পেশাবও করছইন। আর বালা দিনে আস্তা ঘর অখান লেপিছইন। আর আমার আল্লারও কেরেশমা, ই ময়লা ইকনাইন তো ওলা দুর্গন্ধ অইছে, 3 কিলোমিটার দূরই পর্যন্ত ইবা যাওয়াও যায় না। তারা ই কাম করিয়া নয়জনে কইছইন বুলে, "তে না, আর ইবার ব্যবসার কাম নাই, বাড়ি লই গিয়া।" সুবহানাল্লাহ। রাইতে রাইতে তারা এরিয়া ছাড়ি দিছইন। সকালে হতায় তুমার কুনুমতে আত খুলিছইন, খুলিয়া পাও খুলিয়া লগে লগে আবরা বাদশার কাছে রিপোর্ট করছইন, "এরে সম্রাটরে আটকাও, ইনো আইয়া হামাইবার কুনু উপায় নাই, ইলা দুর্গন্ধ।" ইলা দুর্গন্ধ। কিতা অইছে বুলে তে ওলা ওলা। ইখানরে পরিষ্কার করিয়া সুগন্ধি অইতে অইলে অন্তত পক্ষে সাপ্তা দিনর দরকার। এর কারণে পরিকল্পনা আর অনুষ্ঠান ওগু স্থগিত করিয়া তারিখ পাল্টাও। অউ তুমার তারিখ পাল্টাইছইন। ইদিকে যেমনে আবরার কাছে খবর গেছে, কয়, "দেখরায়নি তামশা, অউ মক্কাত থাকি আইয়া অতায় অতা করছইন। আর হনো তারার আল্লার ঘর, আমি হিখান না ভাঙ্গা পর্যন্ত লগ ছাড়তাম নায়।" কউক্কা নাউজুবিল্লাহ। অউ আল্লার ঘর মক্কাত বয়তুল্লাহ যেখান, অখান ভাঙ্গবার লাগিয়া আবরা বাদশা গেছে ইথিওপিয়ার সম্রাটর কাছে, নাজ্জাশির কাছে গিয়া কইছে, "মাননীয় সম্রাট, আল্লার ঘর বয়তুল্লাহ মক্কাত, অখান আমি ভাঙ্গিতাম, মাটির সাথে মিশাইয়া দিতাম। আমি সানার মধ্যে ঘর বানাইছি, আর অখান আইয়া হনর মানষে নষ্ট করছে, আমি ইটার প্রতিশোধ নিতাম অইবো। আমারে সৈন্য দেউক্কা, আমারে অস্ত্র দেউক্কা, আমারে বাহিনী দেউক্কা।" অউ ইথিওপিয়ার সম্রাটে 12,000 সৈন্য আর 10টা হাতি দিয়া পাঠাইছে। অউ 10টা হাতির মাঝে থাকি মাহমুদ হাতি যেটা আছিল, অউ হাতির মাউত আছিল হউ হকির বেটা। সুবহানাল্লাহ কও না। হে, কিলা গেলা, হায় রে হায়। আর কিলা রওয়ানা দিলা, ই আলোচনাত যাইবার সময় আতো নাই। লম্বা ঘটনা ভাই অকল, দোস্ত অকল, বুজুর্গ অকল। আল্লায় যুদি হেফাজত করিলায়, কুনু বেটায় ক্ষতি করবার কুনু সুরত নাই। আর আল্লায় যুদি হেফাজত করে না, কুনু বেটায় হেফাজত করবার কুনু শক্তি নাই। তুমার যতউ শক্তি থাকউক, কুনু কিছু কুনু কাজে আসবে, কুনু কিছু কুনু কাজে আসবে না। অউ তো তুমার 12,000 সৈন্য আর 10টা হাতি, হাতিওয়ালা যারা, এরা জানে না বয়তুল্লাহ ধ্বংস করবার লাগি তারারে লইয়া রওয়ানা দিছে। তারা তো সরকারে অর্ডার করছে, সরকারর বাহিনী, "ও ভাই যাও, অনো গিয়া যুদ্ধ করো।" তারা মনো করছে আর কুন দুশমন বাহিনীর লগে যুদ্ধ, তে আর যাই না, অউ তো তারা আইছে। রাস্তাত তুমার ইসাই ধর্মর জোয়ান অকল, সুবহানাল্লাহ। হে, জোয়ান অকল যেবায় উছলি যায়, কুন্তা দি আটকানি যায় না, ঠিক না বেঠিক? ইতিহাস তো এখন বয়ান করা লাগতো নায়, চকুর সামনে হকলর হাজির। জোয়ান অকল যেবায় আর জনগণ যুদি তারার সহযোগিতাত থাকি যায়, কুন্তা দি আটকাইবার কুনু শক্তি নাই। ইসাই ধর্মর জোয়ান অকল, তারা কইলো, "রে, আল্লার ঘর ভাঙ্গাত যাইতো, ইটা তো আমরার জান থাকতে আমরা বরদাস্ত করতাম পারতাম নায়। এখন তার লগে যুদ্ধ তো পারতাম নায়, বন্দুক নাই, মারি তো পারতাম নায়, তার বাহিনী, জান দিলাইতাম।" কইয়া তারা কইছে, "আমরার জান থাকতে বয়তুল্লাহ ধূলিসাৎ করার জন্য এমন থাকি, রাজধানী থাকি তোমাদেরকে বের হতে আমরা দিব না।" কিতা করবা, আটকাইবায় কিলা? তার তো বাহিনী আছে, শর্ট করি উড়াই দিব। হাতি বাহিনী আছে, ছিড়ি ফাড়ি ফালাই দিব। কইরা তে আর জান যায় যাউক গিয়া, অউ তারা রাস্তাত ফুতি রইছইন গিয়া। সুবহানাল্লাহ কও না। জোয়ান অকল রাস্তাত ফুতি রইছইন। কইন, "আমরার জান থাকতে যাইতে দিতাম নায়, আমরারে অনো তুমরা মারিয়া এর বাদে যাও।" তার এক জরাও পরোয়া করে না, মারিয়া যার খালি, মারিয়া যার। কয়েকজন মারার বাদে অউ ইসাই ধর্মর বুজুর্গ যারা, এরা কইলা, "ইলা অইলে তো খালি মরমু আমরা, কিচ্ছু করার নাই, অসহায়।" অউ কইলা, "না, এখন যারা মারা গেছইন এরারে আনো, আর আনিয়া এরারে দাফন কাফনর ব্যবস্থা আমরা করি।" অউ গির্জাত লইয়া গেছইন, তখন মসজিদ আছিল না, ইসাই অকলর গির্জাত লইয়া গেছইন। আর হনো গিয়া তাইন তাইন তুমার লাশ অগুইন কাফন দাফন করিয়া দোয়া করাত লাগছইন আল্লার কাছে। কইন, সবচেয়ে বড় অস্ত্র অইলো চকুর পানি। সবচেয়ে বড় অস্ত্র কিতা? চকুর পানি। মুসলমানে যুদি চকুর পানি ছাড়ি দে, আল্লার জাতর বরদাস্ত অয় না। অউ দোয়া করা আরম্ভ করছইন। আর দোয়া কররা, কান্দিতরা, নিজর সন্তান খুয়াইলিছইন, কেউ ভাই খুয়াইলিছইন, কেউ ছেলে খুয়াইলিছইন, আর অতারে দাফন করিয়া ইয়া আত তুলিছইন। ইটা কউক্কা চাইন, দিল থাকি কান্দন বারর না নি? দোয়া কররা বড় বুজুর্গ যেইন এইন, আখতা মাঝখানো দোয়া শেষ করিলিছইন। যেমনে দোয়া শেষ করছইন, বাকিআলায় কইন, "হজরত, বুঝলাম না, ই দোয়া মাঝখানো শেষ করিলিলা কেনে?" বুলে, "তে আল্লার পক্ষ থাকি ইলহাম অইগেছে, আল্লায় তার ঘরর হেফাজত করিলাইবো, অউ দোয়া বাদ দিলিছি। আল্লায় তার ঘরর কিতা করিলিবো? হেফাজত করিলিবো, অউ দোয়া বাদ দিলিছি।" ইখান যেমনে ঘোষণা অইছে, এই ধর্মগুরু অকলর মাঝে থাকিয়া আওয়াজ উঠিছে, বুলতে, "আল্লায় তার ঘর হেফাজত করবো, তে কিলা হেফাজত করে অখান তো দেখা দরকার।" সশরীরে কউক্কা সুবহানাল্লাহ। এখন কিলা দেখতায়? অউ ধর্মগুরু অকলর মাঝে থাকি একজনর নাম আছিল নাসির। নাম কিতা? নাসির। এইন কইলা প্রধান ধর্মগুরুরে, বুলে, "তে মাননীয় বুজুর্গ, আপনে যুদি অনুমতি দেইন, তে আমি যাইমু গিয়া, কারণ আব্রাহায় তার বাহিনী লইয়া রোডে রোডে যাইবো, আর আমি আউটলাইনে ঘুড়া দৌড়াইয়া আগে যাইমু গিয়া মক্কাত, আর হনো গিয়া আমি আমারে হেফাজতে রাখমু, আর আল্লায় কিলাখান তার ঘর হেফাজত করে, অখান তো আমি স্বচক্ষে দেখতাম।" সুবহানাল্লাহ কও না। অউ নাসির আইছইন আর আইয়া তাইন তুমার কুনাকুনি পথে জমজমর কুয়াত থাকি পানি লইছইন আর খাজুর লইছইন লগে, আর লইয়া গিয়া তাইন জবলে আবি কুবাইসো উঠছইন। যেইন তাইন সৌদি আরব গেছইন, মক্কা শরীফ গেছইন, আল্লার ঘরর লগে লাগাইল এখান পাহাড় আছে, যে পাহাড়র মধ্যে বর্তমানে বাদশার ঘর আছে, অউ পাহাড়র নাম অইলো জবলে আবি কুবাইস। অউ পাহাড়র উপরে উঠিয়া একটা গর্তত হনর মধ্যে তাইন লুকাইয়া বইছইন। আর দেখরা অবস্থা, রাইত অয়, আর দেখইন সাগর থাকিয়া পাখির এক বাহিনী উঠে, আর উঠিয়া এরা আল্লার ঘরর চতুর্দিকে মহড়া দিয়া আর আবার গিয়া সাগরো পড়ি যায়। কউক্কা সুবহানাল্লাহ। ইদিকে আব্রাহায় 12,000 সৈন্য লইয়া আর 10টা হাতি লইয়া রওয়ানা দিয়া ওয়াদিয়ে মুহাসসরো আইছইন। কুন জাগাত আইছইন? ওয়াদিয়ে মুহাসসর। সুবহানাল্লাহ। যাক দোস্ত অকল আর বুজুর্গ অকল, আলোচনা অইন্য একদিন যেদিন সুযোগ অয় করমু, সময় শেষ অইগেছে। আমরা আজকে এখানো একত্রিত অইছি অনেক মুদরসা এখান থাকার কারণে নায়নি? মাতো না আপনাইন্তে। মুদরসা এখান থাকার কারণে নায়নি? বড় বড় বুজুর্গ অকলে তশরিফ আনছইন, আবার মাগরিবর বাদে আরো বুজুর্গ অকলে তশরিফ আনতা। এর কারণে ই মুদরসা ইখান যুদি থাকে, তে অলাখান সময় সময় বড় বড় বুজুর্গ অকল আইবা, আর আমরা তারারে দুই নয়নে দেখতাম পারমু, ঠিক না বেঠিক? তাইলে এই রকম বুজুর্গ অকলর পদার্পণ এই জমিনো অইতো বারবার, আমরা সবে চাইনি? মাতুক্কা, চাইনি? যুদি চাই, তাইলে অউ মুদরসা অখানর পিছনে আমরা একজরা খেদমত হকলে করতাম। রাজি আছি নি ইনশাআল্লাহ? রাজি আছি নি ইনশাআল্লাহ? যুদি রাজি থাকি, তে আমরা দিল খুলিয়া একজন তাই আওয়াজ দিয়া কই না, বুলে, "তে আমি 5000টা টেকা দিয়া আমি অউ নবীর দান্দান শহীদ করা দিনর খেদমতো আমার নাম লেখাইতাম।" থাকলে একজন তাই আত তুলা মারি দেউক্কা। সময় একবারে কমি গেছে। একজন তাই আত তুলা মারি কউক্কা, "আমি 5000 টেকা দিয়া আমার নাম পয়লা তালিকাভুক্ত করাইতাম।" আমরা দোয়া করমু, আল্লাহ, মাশাআল্লাহ, আমার